4세 남자아이였는데요. 처음에 엄마가 걱정하는 거는 여기 소대라고 하죠. 설소대가 걱정이 돼서요. 어렸을 때 이 소대를 수술해야 된다 그런 얘기를 들었는데 아이 발음이 조금 부족하니까 이 소대 수술을 해야 되지 않나 하고 해서 저희 병원에 엄마랑 같이 왔는데요. 아이를 자세히 관찰해 보면 아이가 멍 때리고 있을 때나 평상시에 입을 이렇게 벌리고 있어요. 그래서 아이가 코를 골지 않냐고 물어봤더니 코를 자주 곤다고 하더라고요.